สวัสดีค่ะ สวัสดีเพื่อนๆ นะจ๊ะ มาพบกับแม่ต้อยดงขวางซิตี้ ยามมื้อเช้าของวันที่ 13 นะจ๊ะ 13 กุมภาพันธ์ 2569 นะจ๊ะ มื้อนี้แม่ต้อยก็มาขุดข่าแต่เช้าเลยพี่น้อง สายมาแดดฮ้อนจ้ะ ขุดข่าออก แยกออกนะจ๊ะ มื้อนี้ มื้ออื่นสิไปส่งแม่ค้า แล้วก็มีตะไคร้ แม่ก็สิตะไคร้บ่ได้หลายนะจ๊ะ ก็ตะไคร้บ่ทันใหญ่ปานใด เพราะว่าขาดน้ำพี่น้องเอ้ย นี่ข่าปลูกปีที่แล้วนะจ๊ะ ประมาณเดือนมิถุนานี่ล่ะพี่น้องปลูก บัดนี้มันต่ำ มันโซน้ำก็บ่งามปานใดนะจ๊ะ แต่ว่าตะไคร้น่ะขุดออกไปหลายละ จะเป็นรายได้เสริมช่วงหน้าแล้งพี่น้อง หลังจากเก็บเกี่ยวข้าวแล้วก็สิส่งแม่ค้าเดือนละเทื่อ เพราะว่าแม่บ่มีของนะจ๊ะ ก็สิเป็นข่าตะไคร้หลักๆ นี่ล่ะจ้ะ ปลูกถิ่มๆ ไว้ ข่าแม่ก็ซื้อหมู่เพิ่นโลละ 8 บาท 50 เนาะพี่น้อง ตะไคร้แม่ซื้อ 7 บาทเด้อจ้ะ หัวน้อยหัวใหญ่เอาหมด แต่ว่าก็บ่ติดฮาก บ่ติดใบเนาะจ้ะ นิดหน่อยได้ หางปลาทูเว้าง่ายๆ พี่น้อง โอ้ย ขุดไว้ก็หลงแล้วพี่น้องนี่ ขุดไว้ ก็สิขุดออกแล้วก็สิเหลือไว้จังซี่นะจ๊ะ เหลือไว้ให้เพิ่นปีหน้าใหม่ เฮาก็สิเอาปุ๋ยขี้งัวเอาหยังมาใส่ นี่จ้ะ เพิ่งขุดไปน้อยๆ ก็สิเอาหิ้วเข้าไปในฮ่มให้ยายเฮ็ดซอยนะจ๊ะ มื้อนี้ก็สิเฮ็ดตะไคร้บ่หลายพี่น้อง เพราะตะไคร้แม่บ่ทันใหญ่ ก็สิเป็นเอื้อยรับงานตะไคร้เนาะจ๊ะ เที่ยวนี้ ก็เป็นกล้วย กล้วยเครือนี้มีน้ำนะจ๊ะ เพราะว่าแม่หดบักสีดา ก็ได้น้ำได้หยัง ก็เครืองามนะจ๊ะ ก็สิแม่แซมด้วยต้นมะม่วง มะม่วงแบบ เอาเม็ดมาปลูกเด้อพี่น้องเอ้ย อันเวลาเฮากินเฮาหยัง ยายลาวกวนบักม่วง ลาวก็สิเอาเม็ดมา นี่จ้ะ ถุงแบบนี้หมู่เพิ่น อันมีสวนบักสีดา เพิ่นขายถุงละบาท ก็ไปซื้อนำเพิ่น เพราะว่าแม่ใส่บ่หลายนะจ๊ะ ซื้อเทื่อละ 20 บาท เวลาลูกมาบ้านมาหยังก็ได้เก็บให้ลูกกินนะจ๊ะ อันนี้ปีที่สอง ปีที่สองก็เริ่มติดดอก แม่ซื้อมาต้นละ 50 บาทนะจ๊ะ นี่ 50 บาท ต้นใหญ่ๆ นี่สิเป็นต้นละ 50 บาท แม่ซื้อออนไลน์มานะจ๊ะ ถ้าต้นน้อยๆ ทั้งนั้นแม่ซื้อต้นละ 10 บาทพี่น้อง เป็นแบบกิ่ง ก็เนี่ยค่อยดูแลกันมา ติดดอกหลายนะจ๊ะ พาเพื่อนๆ ชมจักหน่อย จ้ะ หาคลิปหาหยังให้พี่น้องเบิ่งนะจ๊ะ สิมาหยังเนาะ จ้ะ บรรยากาศทางนี้ก็ข้าวก็เริ่มสิกลมแล้วนะจ๊ะ ข้าวเริ่มกลมแล้วนี่ ข้าวไรซ์เบอร์รี่ยาย ยายมาหว่านปุ๋ยแล้วจ้ะเมื่อวาน ต้นกล้วยปลูกบำรุงดินนะจ๊ะ อันนี้ปลูกข่าสองแถว ใจก็อยากปลูกอีกอยู่พี่น้อง แต่ว่าก็เทิงสิปลูกข่าเทิงสิปลูกตะไคร้ ก็เลยแบบตัดสินใจบ่อันนี้ปานใด ผสมผสานไปนะจ๊ะ เดี๋ยวไว้ฝนตกแม่ก็สิขยายไปล็อกนั่นนะจ๊ะ สิบีบอันแปงงัว เขาเอิ้นหยังก็ แปงหญ้างัวลงจักหน่อย ตรงนี้มันต่ำพี่น้อง แม่ผัดเอาหญ้าหวายขนมาปลูก เดี๋ยวก็สิให้เพิ่นมาไถให้นะจ๊ะ มาเกตออกแล้วก็ไถ ปลูกโคมหญ้าโคมดงไปพี่น้อง โซนนี้ก็สิเป็นตะไคร้นะจ๊ะ แม่ขุดออกไปขายแล้วแม่ก็เอามาปลูกใหม่ มันเลยบ่ค่อยเป็นระเบียบปานใดก็บ่เป็นหยัง นี่ โซนนี้เดี๋ยวหน้าฝนแม่สิให้เพิ่นไถนะจ๊ะ แล้วก็สิบีบงัวให้เหลือหม่องเลี้ยงงัวหน่อยๆ ทางนี้ก็เดี๋ยวสิมีข่า เฮ็ดข่ารอบ แล้วทางในเป็นตะไคร้นะจ๊ะ ก็เป็นแผน ว่างก็เฮ็ดพี่น้อง เทิงเลี้ยงลูก เวลายายไปวัดไปหยัง เฮาก็ต้องหยุดไว้ก่อนนะจ๊ะ งามงามพี่น้อง รายได้เสริมได้มื้อละ 100 200 ก็เอานะจ๊ะ มึง โอ้ ยางสวยเด้อจ้ะ เดี๋ยวแม่ขอไปกินข้าวกันเด้อพี่น้องเอ้ย แล้วก็สิมาเฮ็ดข่า อันนี้หัวอ่อนๆ นี่ก็สิเฉือนขายต่างหากนะจ๊ะ เฮ็ดเป็นถุงละ 20 20 อันแม่ค้าพริกแกงเพิ่นสิบ่เอาหัวอ่อนเลยจ้ะ เฮาก็ต้องเฉือนออก เฮาก็ขายย่อยให้พี่น้องนำบ้านนี่แหละจ้ะ เพิ่นเอาไปต้มแจ่วเนาะ เฮ็ดกับข้าวจั่งซี้แม่จ้ะ เอาไว้ก็พ้อกันคลิปหน้าเด้อพี่น้องจ้ะ ฝากกดไลค์กดแชร์ อาจสิบ่มีสาระปานใด แต่ก็เป็นแรงบันดาลใจให้เพื่อนๆ นะจ๊ะ